โอ้ย เวลาเฮ็ดงานนี่คือมาฮอดไวแท้วะ นอนบ่ทันเต็มอิ่มเลยก็ได้เวลาเฮ็ดงานอีกแล้ว แบบนี้ล่ะ เวลาเปลี่ยนกะก็สินอนบ่เต็มอิ่มแบบนี้ล่ะ ไปเฮ็ดงานมื้อแรกนี่หลับแหน่บ่หลับแหน่แล้วล่ะ ทรมานคัก 2-3 มื้อนี่ล่ะที่ต้องปรับโตเอา คนทำงานสองกะนี่สิเข้าใจเลยว่าวันเปลี่ยนกะนี่มันเมื่อยแล้วมันทรมานอีหลี มันเมื่อยมันล้าแฮงแท้เด้ เวลาเฮาเปลี่ยนกะ อดหลับอดนอนไปเฮ็ดงานเนาะ ก็เอาสู้ต่อไปนั่นล่ะ ท่องไว้ในใจว่าเฮามาหาเงินมาเก็บเงิน ฟ้าวมีฟ้าวกลับบ้าน มื้อนี้ผมกับนางก็สิได้ไปเฮ็ดงานนำกันน่ะเด้อครับ จากนางได้หยุดไป 4 มื้อ อาการก็เริ่มดีขึ้นหลายแล้ว มื้อนี้ก็สิได้ลองไปเฮ็ดงานเบิ่งว่ามันสิเฮ็ดได้คือเก่าบ่ คันเฮ็ดบ่ได้คือเก่าก็คือสิได้หางานใหม่ให้นางแล้วล่ะ ให้พักฟื้นร่างกายให้มันดีขึ้นกว่านี้ก่อน จั่งกลับมาเฮ็ดงานโรงงานใหม่ แต่งโตให้กำลังใจกันเรียบร้อยก็ไปเฮ็ดงานกันเลยทุกคน ตาก็ยังลอยๆ อยู่เด้ พากันนอนบ่หลับเนาะ ตื่นตั้งแต่ตี 4 ตี 5 พุ้น กับข้าวกับน้ำยามมื้อเช้าก็พากันกินหยังง่ายๆ นี่ล่ะ มันบ่ค่อยหิวนั่นนา กินพอมันมีแฮง เฮ็ดงานฮอดตอนเที่ยงซื่อๆ น้ำชานี่ก็ขาดบ่ได้เด้ เปลี่ยนกะนี่ ถ้าว่าซั้นยืนหลับตั้งแต่ 10 โมงแท้ ก็อดก็สู้ก็ทนเอานั่นล่ะ เฮามาหาเงินเนาะ เมื่อยส่ำใด ล้าส่ำใดก็ได้แต่อดทนเอานั่นล่ะ ก็เฮาเป็นลูกจ้างเขา